10 อย่างที่ผู้หญิงควรทำ จะได้ไม่เสียใจทีหลัง 1. ดูแลตัวเองให้ดีเสมอ ความสวยคือเกราะกำลังใจ ไม่ใช่เพื่อใคร แต่เพื่อเราเอง 2. หาเงินเลี้ยงตัวเองได้ ไม่มีอะไรมั่นคงกว่ากำลังสองมือเรา คุณว่าจริงไหม 3. มีงานมีอาชีพ ผู้หญิงที่มีรายได้เอง จะเดินไปทางไหนก็มั่นใจ 4. รู้จักเก็บออม เงินเก็บคือตัวช่วยในวันที่ไม่มีใครอยู่ข้างๆ 5. รักตัวเองก่อนใคร เพราะถ้าเราไม่รักตัวเอง ก็ไม่มีใครรักเราได้จริง 6. พัฒนาความรู้ตลอดเวลา ความรู้ทำให้เรายืนได้อย่างสง่างาม 7. ไม่ยอมเป็นตัวเลือกของใคร เพราะเรามีคุณค่าเกินกว่าจะรอให้ใครเลือก 8. เข้มแข็งทั้งใจและกาย ผู้หญิงที่อ่อนแอเกินไป มักถูกมองข้ามเสมอ 9. ตัดสินใจชีวิตด้วยตัวเอง ไม่ต้องรอให้ใครมากำหนดเส้นทาง 10. สร้างความสุขเองได้ ผู้หญิงที่พึ่งตัวเองได้ คือผู้หญิงที่มีความสุขแท้จริง อย่าหยุดสวยและอย่าหยุดหาเงินใช้เอง ผู้หญิงเก่งทำได้แน่นอน ถ้าคุณชอบคลิปนี้ บอกเราให้รู้ด้วยนะ บัดนี้อ้ายจิตกฟากเอ่อ เชิญน้องเต้าขึ้นมาก่อนเน่อ นางเอ๋ย คำที่เฮาสัญญา เจ้ายังจำจื่อมันบ่น้อ เถิงวันคืนเปลี่ยนเปลี่ยนเดือนปีไปเป็นอื่น นางที่คืนเต้าคงมาหาอ้ายอยู่เมืองซ้ำบ่ากะดี บ้านเมืองเฮา เดี๋ยวนี้แสงไฟสว่าง เฮามีถนนหนทาง บ่ได้ยางแล้วเด้คนงาม งามฮอดอยู่บ่ ดมหน่อย แจ่วปลาบาม ข้าวไก่น้อย อาหารเมืองซ้ำ กินข้าวทุกค่ำ งามฮอดแต่นา ให้คำคนหา กันดาเอ้ย กำไว้แด่ ให้เห็นหัวอกพ่อแม่ แต่บ่เห็นใจอ้ายกะซา ถ้าน้องบ่กลับ อ้ายนอนบ่หลับ สุดแสนอาวา จั่งใดกะขอให้นาง กลับคืนทางสำเหนือบ้าน